다음 영상에서 만나요! 양념게이 있어요 여러분도 새로운 맛롭게 만들어 Charleston 뱅뱅 깜빡 두꺼운 질겨서 만듭이 있어요 비율도래 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 오징어 너무 맛있어요 너무 맛있어 고구마 소시지 아찔 이게 너무 고소하고 아찔 너무 고소하고 너무 고소하고 말하는게 너무 고소하고 너무 고소해요 너무 고소해요 와.. 너무 고소해요 고춧가루 다음 영상에서 만나요!